회원분들 숨가쁘게 운동하는 헬스장에 에어컨 속 곰팡이, 이거 기겁하거든요. 안쪽은 싹 청소했어도 닦아도 지워지지 않는 겉면 페이스리프트가 정답입니다. 머신 아무리 좋은 거 놔도 에어컨 지저분하면 센터 이미지 다 깎아먹는 거 아시죠? 에어컨 딱 한 대 설치할 돈으로 이 넓은 헬스장 에어컨 전체 페이스리프트 완료했습니다. 시공 끝나자마자 헬스장 분위기가 확 살았다고 관장님이 너무 만족해 하십니다. 회원분들이 매일 올려다보는 천장, 이제 실내를 보여주세요.